ขี้คร้านเนี่ย พวกคือสิภูมิใจเลยเนาะ ได้ผัวเฮ็ดหยังก็บ่เป็น ภูมิใจอยู่ ภูมิใจดิ ภูมิใจหลายกว่ามึง กูเป็นเอฟซีกูอะ มึงกูเป็นเอฟซีกู มึงบ่ได้เอาหยังให้กูจ้ะ มึงแค่มาเบิ่งกูแล้วมึงก็มาคอมเมนต์เว้าให้กู อีเพจ กูใส่จ้ะ ก็เขาไปมึง มึงนั่นล่ะ มึงจังได้เงินอีห่า ถ้ากูบ่ภูมิใจกูอยู่กันไปแล้ว ผัวมึงเฮ็ดคลิปซื่อๆ คนไปมึง มึงแด้ มึงจะมีได้เงินค่าโฆษณา มึงจะได้เงินค่าทำคลิป มึงอย่าคิดว่าผัวมึงเป็นต่อนะ กูสิบอกให้นะ คนมึงนะเป็นต่อ กูสิบอกให้ คนมึงเขาพร้อมใจมาไปมึง มึงจังก็บ่ได้กี่พ่อบาท โอ้ มึงดูถูกเอฟซีมึงหน่อยอีปอบ ป๊าด เขาไปขอเขาเงินตัวกิน กูก็เคยเห็นอีนี่อันนี่ล่ะสัว เว้ย เว้ย ขยะหายขยะแน่ มึงอย่าว่ามึงคักเด้อ บ่แม่นผัวมึงเด้อหาให้มึงกินน่ะ กูบอกนะ เอฟซีนะ เป็นผู้ไปมึง คนมึงนะ ไปมึงให้มึงแดงได้เงิน อย่าคิดว่ากับของคักใหญ่โตอีหล่า รวยกับสู้ ให้สู้ดี ให้สู้รวย บ่มีไผเขารวยดอก เขาเว้าให้มันตรงประเด็น อย่าไปหาเว้าไปทั่วไปทีป เขาไปหาหนึ่งมา เขากะได้ขายงาน มันบ่มีไผรวยดอก กูเฮ็ดแดกโลด เขาบ่มีเงินเขาหรอกบ้าน บักเอื้อยว่าบักห่านั่นก็สิขึ้นนำกันบ่นี่ เขาก็เสียตัวนั้นตัวนี้เด้ คนมีเงิน เอ้ย บักหมูเพจเอ้ย เว้ย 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 แต่แม่นดูถูกเอฟซีคนมึงคักเนาะ มึงได้บุญได้คุณย้อนคนมึงโฆษณามึง เออ มึงกินมึงนี่แหละอีเปรต เออ แล้วแต่โคบปอนหนังหนาแหละสุเด้อ ว่าแม่นคนอ่อนซ้อนสูปานนั้นเด้อ ผู้เข่งกูนี่ จะมาถามกูเลย เอาแม่ ไปสิไปมึงให้มันด่า ไปมึงมันทำแม่ ไปมันได้เงินทำแม่ เว้ย กูสิสะออนบอกไปก่อนเด้อ บาย นี่เด้อ ทางใดมื้อนี้ จ้าทุกคน คือเตรียม มาแล้ว เพราะว่าออกครัวแล้วเด้เนาะ บ่ แต่งให้ คือยังสิไปหาขายน้ำหวานอยู่เนาะ ยืมได้นี่นะ ยืมได้ ยืมกันกับนี่ เออ เอามาคืน แม่น เพราะว่าเขาออกครัว ถ้าแล้วเอามาคืนเหรอ คัดขาวๆแบบนี้เด้อ โอเค โอเค เอา เป็นหยังนอดร้านข่อยเป็นแน่ครับ มีจอก อยากหนึ่ง สมเพช แล้ว พอละล่ะ พอละ พอละ อังเจ้าสิหมด บ่หยอก ไปตูดในอีแม่อี เออ ตู้แซงน่ะจะมึงละอีปอบ ไปตูดเอา รักษาได้ชุมเจ้า เอาอีแม่นะ รักษา รักษา สิไปเอาทั้งน้ำแข็ง เออ คือบ่เอาลงพออีปอบ ติดน้ำ เพราะว่า เว้ย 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 เฮาบ่มีตู้เย็น เว้ย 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 ติ เฮาบ่มีตู้เย็น เฮาก็อาศัย เป็นบ้าแล้วพันนี่ เออ บ้าขึ้นแล้ว ประสาทขึ้นแล้ว ข่อยนะเขาก็สิเอา โอ้ย อีหยังกับของข่อยเบิดอันนี้ พ่อเทิน อีหยังกับของข่อย ตู้สายเหลืองกับของข่อย ข่อย เออ ประสาทแล้ว รถกับของข่อย รถตู้กับของข่อย ตาย ไปตัวของเขาไปเบิดทั่วแล้วนี่ เป็นบ้าขึ้นกะกะกว่านี่ ลายกระติกกระติกนี่ เนี่ยมัน แหม ถูกมาทวงเอาเบิดของเจ้าของเบิดเด้อ อย่ามาทวงเอาเงี้ยนกูเด้อ เอ้ยแม่ โอ้ อันนี้ไว้นี่ก่อน มาเลยนะจ้า รถขาวโชว์ละจ้า เอาสิไปซื้อเอา ขวดจะหม้อหนึ่ง เออ เดี๋ยวหม้อหนึ่งไปหาเบิ่งของเก่าอีแม่ก่อนฮะ ว้าย ฮะ หม้อหนึ่งบาทแตกอีหลีนั่นเอง ไปเอามาใส่ทำไมฮะ 5 โล เอาทิ่มนะติ ข้าวเหนียว 5 โล ข้าวเจ้า 2 โล เตา เออ กับเตาถ่าน แค่นั้นแหละ แล้วก็ เตากับ ครก เออ ก็ยังถามหาครกมันอยู่ มันบ่แตกแล้ว ถามหาครกหน่อย โอ้ แสดงว่า ครกหน่อยแตกแล้ว เครื่องครัวกันที่ซื้ออีหลีหลายอย่างนะ หลาย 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 หลายอีหลีเนาะ หลาย ยอมรับ ยืมมา ยิ่ง ใช้ได้นี่เต็ม เออ ยังคันได้ครกสากอีกเลย ครกสากมึงสิยากติ สากเก่าของมึง ครกเก่าของอีลินยาวนั่นเด้ ตำซะแม่ บักพากอีหยังมึง กลัวได้เป็นเนี่ย เออ สีแดงๆ สีแดงแดงฤทธิ์ เอาลุงเพิ่น จะมาซ้ำกล่องฟ้อนพอดีแต่ลุงเพิ่น เอ้ย บักปากอับประมงคล บักปากอับปี บักสีกะบาลเอ้ย โอ้ กองฟ้อนสะเผามึงละ บักเพจ มันยังบ่ใหม่ บักผีไล่เลือดไล่ยางมึง บักเว้นตะไล บักพากกี้ตับกี้ไตมึง สุกมันลงหั่นแหละ ไฟออกเรียนไปใกล้ เอาอีนิ่งแล่นแล้ว แล่นถูกกันกับบักโกโก้แล้ว เออ แม่เตรียมไว้ เออ แม่เตรียมไว้ว่าเอาไหนแล้วขอไปย่อเอง ย่อมานอนจังแล้ว เออ เราย่อบ่ได้ไหนแม่ เราลงบันไดบ่ได้ เออ เอาไปมันย่อลงมาเดี๋ยวข่อยสิย่อเอา ข่อยถ่ายมึงลุงเพิ่นเราเฮ็ดทางแล้วกัน ยังว่าข่อยเว้าหยอกก็นี่ว่า จะมันซ้ำกองฟ้อนพอดี คือบักเพจบ่ฮู้จักความคัก กองฟ้อนไปถ้าเผามึงก็ตาย จะได้บัก มึงก็ตุยใช่ไหม บักเพจมึง มึงบ่อยากเว้าหยอกหลายอะ บักเว้นตะไลมึงเอ้ย บักผีบ่อยากมึงเอ้ย จนก็อยู่ บักสันดาน คนที่มีเงินแบบมีเงินเหลือ มึงก็ขึ้นไปเผาทำไม บักเปรตมึง ที่มือก็ต้องหากินอีก ขึ้นไปนอนทำไม มีกินบ่ขาดกระเพาะนะลูกเนาะ ย้อนตอนนี้มึงมีแดกแล้วมึงจังขอทานอยู่ บักเวรมึงเอ้ย บอกยากเจ้า บ่แม่นมึงบ่ทันได้ตุ๋ยบ่ บักเปรตมึงจังได้มาขอทานเร่ร่อนอยู่แบบนี้ บักสันดานมึง อ้าย นี่อพยพ คนรวยอพยพ มีสาดเสื่อผืนหมอนใบ ดูอพยพเต็มที่แต่ว่า หม้อหนึ่งบาทแตก คือบ่เอามา แล้วมัน แล้วหวดล่ะ โอ้ย มาเกิดเฮียนใหม่นะพี่น้อง ผ้าห่มครับพี่น้องครับ ยังเล่นดี คือแต่สูงครับ มาคือคักแท้ เร่ร่อนคักแท้ แล้วก็จะซื้อถ่านช่วยลุงเบิ้ล ซื้อสิ ดื้อ กูก็ซื้อสิ แล้วก็ได้ถ่านนี่ครับพี่น้องครับ